তুই তোর মল আমি খেলবো না আমি তাহলে আবার নতুন করে ওই না আপা তো অর্থাৎ আমি খেলবো না তো ধরতে আমি হইতে না ধরতে তো তো তুই তোরে থাকবো দেখতে পেতে থমাইকে 5 তোর বেশি আমার পয়সা আই তো सालारा हमार लोद मूली के खेल लेते हमें नियति और खेल लेते आज थाला देख हम दीबो ना और थाला राते लाके उठी खेल लेते हम दीबो ना आज हम दीबो इन दे हमें खेलबो तो हमार पाइथा तो 1 2 3 4 আমলা এত থাকবো বাপলে খাতা আই তো থালা কে তো খাওয়াবো না নাক দিলা কে খাওয়াবো বলে মিত্তি খা মিত্তি এত ফেল দেয় আগে বলবে একটা মিত্তি খা এত থুবো এখানে ওয়াইতে খেল থালা কে খেলা লিব না থালা আর আমি খুবই কথা আমার हमारे दाढ़ी को भेंगे दिया था थाला 1 2 3 4 5 6 7 8 चलो चलो ऐसा हमारे पाई था पाई तो नहीं होती हमारा अब्बा दिया था देखने तो आई थिंक कब कहने तोर कहते नहीं हमारे कहते आते तू ये पैसा लेते पैसा और ये दो बनाया मैं तो पैसा गला बाला बहुत करने बुद्धो खेलते नहीं आते थे ने खेल दूर नहीं थी ने तो कितना खेल भी तू हमें निकली वैसे मैं परादी एक तो दिन खेबी तो लगा मैं एक मिस्ती नहीं आलची कोई देखने खेल देख का तो मिट्टी मिट्टी या खेल देख मिट्टी तू ती तावली या मुक्कन कत्ता बंदुते क्या नहीं रे की कावल दिया आई पाइता खेलबी देखने हमार बेटी पाइता आज तो मार चली हमें कहते पता कर देखी 1 2 3 4 5 तू आखन तो बेटी हमार पाइता आई तोरा तू भाड़ा में चला माने खेलते बोतले तो लिए ओ कने को तिराय बोत कने खेलबी तो तो के बाई पते हम तो बाली पथे लटे दको नहीं खेलते बस बोत को नहीं चलिए बैग बरे कने दिबो पैसा तो के तू अटेंड वो अटेंड ने ना दिबो ना का पैसा तू नहीं आएगा तोरा अब्बा बोलगा बोले पैसा दे दिबी ना ए दुला तेना का तो पैसा ले तिराय तेना पैसा ले तू अंग देट ने तो कने दिबो हमरा तो मार कहते नहीं का तू भाड़ा में चले चुरा तू कने दे पता खेल बजे ना तेरा बगत का तो चाहिए नहीं का जा हमका हमारा बदिया था का बदिया था ना ना दिबो ना माटे बोली दिबो डबल का डबल हमने मां का बोली दिबो तिले कोनी अच्छा बहुत हरामी है जा जा तो बाई तेरा को बहारा में एक थोड़ी है ना दिबो ना तो पता लाला हमार खेल लिबे ना तोला सीनियर जी तू हमें तेल बोतल देखने तोला आई बोत दाई तोरा तू भालो थला तू भालो थला मुड़ी नियल तू भालो हमें बाड़ी तक नहीं है हमें काबो बोली हम देख टीवी ना आई तू लगा कौन नहीं आलती तोरा आई तोला या तो हाल में देखो नहीं खेलते बोल देखो नहीं चले बे अगर ना करती रे ए सुन ना बुच्चे तोर मां दिले या दिले लाहारी खत्ते हम देख दीते बोल नहीं दिबो तू नहीं आएगा तो बात के हमारे मुड़ी भार देनी चाहिए तो कभी कल हम तुरतुरी दिन बनी तो क्या खान दिबो हमें तू मोली लिबी देखने ताले पैसा के ले दे आई तो लिबे सब लिबो ताले ना या खान दिबो ताले ले एक तो को ले देखना ताले तो पैसा दिबो ना देख नहीं पता दे पैसा ले बोलती ले आते ले आखन दे आखन लिबी नहीं आता है बिना ऐसा तू आता है बिना बदल नाम किंतु हमको 10 टका दे 10 टका दे
দত্তা দিতে তুই না আচ্ছা হবে না আচ্ছা হবে না আর এই দুটো নিলাম এই দুটো বেশি দেবো थोड़ ना बोलते थे तू और हमें तो दुनिया नहीं था वो तो कभी तेरे हम जब तू तुरी दिन वो तो क्या तू तुरी किन वो हाँ দিবি हाँ दिवो তো লিধা हाँ मैं दीजिए যে আল্লাহ তুলা आलू बना हाँ এ তুন কেনে बोलते नहीं ऐसा नहीं बोला इधर বলতি তো লুকা তুন খেলবোগা लिखा तो नहीं करे হুম তো ধেলে ধেলে খেলবো धीला रे धीला चलवी धीला धीला चलवी দিলে খেলবো हाँ तो धीला তো ভাল লাগে না ভাল লাগে তো আই তো পাইতা তো আমি চুন দিতে বিকালে তো কাকটা তুই তুই কিনে দিব হ্যাঁ ঠিক আছে পাঁচ তো টাকা দিলে খেলবো তো এইখানে একজন তাহলে আজকের দিন আমরা খেলবো তো আতে হোক লিবো না কিন্তু না বেশি এই তুই খেলবি খেলবি তো খেলবে না খেলবে না ও। এ বেতে খেলা লিবি তো ঝগড়া করবে হ্যাঁ তুলা লে তের দিন লে আই কি করি আই তুলা তুলা চলো তো ভালো আমি খেলা আই ই তোর বকে মরে তো দেখি লে হাত ধর তিন দিন আছে তিন দিন করতে হয় তিন দিন না লে এক দুই তিন তে ও তুই দিতি তুই দে দিলে হলো ইটা আমি তোর ধর আমি দুধ নাই তোর দিব দুধ নাই তো হবে না চলি দে আমি এখন বলছি হ্যাঁ তিতা তোরা দুধ না দিলে চল হিটা তে হইলা আবা কাল হ্যাঁ হিটা তোর মন আমার মন তোর মন আচ্ছা কিন্তু কি করলি তোলা তোর মন আমি থাকছি তোরা লুকা গাজা লুটাবো তো আমরা তোক ডাকছি দাদা 1 2 লুটা दाला आई ताला करते भाई तू हम नहीं करें तो धरती हम नहीं देने धरती तो তুই তোরে থাকবো देते बेटी थम मैं के আমি তো এমনি না, তোলাম তু- এমনি তোলাতি तू आई एम नहीं तो आई दिखा खाना एक और दूर दूर का नहीं एकदम नहीं तक ताका भी नहीं दिखे ঠিক আছে चुके हाथ लगा আলে লাগালাম हाँ ताका भी नहीं हाँ ঠিক আছে ए सब लोकल थी अब ताका ठीक है ना बा লে দা हम नहीं थोल बना था না না দা ढीलो তোরা কোতে লুটালতি আমি সব দেখতে পেয়েছি আমি সব দেখতে পেয়েছি আমার নাম বাদ্দা টুকি তুই বে তালালা কোতে লুকালি বে তালারা মাটিতে ঢুকে গেলতে বোধহয় লাতেলা খেলবো না অমনি করলে লাতেলাকে দেখাতি তুই থালা তুয়া তোর মল मैं खेलबो ना আমি খেলবো না আমি नहीं खेलबो ना तू हमें के काने तू थुली তো तू তো कल हमें थुली तू अद्धे को थुली ना तू हमारे पर हिंसा करती ना कि ओए लगे तो सदा हम खेलते जाए हम खेलबो ना हम खेलबो ना हम तोरा सब आई तो खेलबो ना हम কানে চলবি না তোকে আমি তুলা तोरा आई तू आई तोरा आई खाना आई কি হলো বে থালা তুন কানে বে আমি तुम अदा हम ওই গলি টুকুনে লুকান ছিলাম হ্যাঁ তো দেখা তো দেখে থাই নি ওই কদে যাই ও আমাকে বলতে থোয়া এমনি করে বুঝে এমনি খেলবো না আমি খেলা হবে না না এমনি খেলবো না নাম নাই কানে বে এমনি খেলবো না আমি তাহলে তোদের মলতে তোলা তো আমাকে বলিস না কি বলি না তোরা সব সময় খালি লুকাতি দেখি নি দেখবি নি দেখি খালা গাইতে যে এমনি করে দেখতে তাহলে আগুনকে ফাঁক করে দেখতে আমি দেখাচ্ছি বে তো দেখাতি তো মারবো থালাকে
কখন দেখলাম বে? তো মারলে দেখলি তো আমাকে বলে দিব মারবি তো মা কিনে তাহলে তো অতটা খেলতি না ওলে আমি খেলতে তাহলে তুন তাহলে আবার নতুন করে ওই না আপা তোর সাথে আমি খেলবো না তোর সাথে আমি তুই মারলি কেন আমাকে এখানে তা তুই দি বলতি কি আমার হলতে তিতিং করাতি তুই তোকে দেখাইলি তুই অতটা বললি না তুই তাহলে তিতিং কোলাতে বলতে না আমি খেলবো না আর অতটা আমি খেলবো না আমি অতটা খেলবো না আমি ওই কথা অতটা আমি খেলবো না আমি তুই মুড়ি খেলে দি আমার তুই তোকে যে পয়সা দিলাম আমি আবার তুই তুই কিনে দিব বললাম তাহলে একটা পাইতালে আমার মুড়ি দে তো দে আমার পয়সা দে আমার মুড়ি দে আগে তো তোর মূল্য ব্যাগ থেকে বের কর। আমি দিব না আমি তো ব্যাগ থেকে বের কর। দিব না পয়সা দে আমি দিব তোকে দেখি অমনি না করতে রে তুই কেমন করতে হো কি করতি? তোকে বললাম যে তুই আমি তুই না চলবো এই তোরা তোলে খেলা বদলে বাইজা, বাইজা। তোলে ভাই যা আমি খেলবো ওই লোক মা বলা হলো যত খেলেছি না তুই খেলবি আমার সাথে না খেলবো না বাচ্চা খেলবো ঠিক আছে তুই কাটাতে খেলবি তুই খেলবি না তুই আমার খেলবি না সাথে খেলবে আমার ও আমার সাথে খেলবে আমার আব্বা যখন মিথ্যে নিয়ে দেবো বাদ থেকে তখন আমি একলা একলা খাবো মিথ্যে আমাকে দিবি তাহলে তোর মোর না মোর তোর হবে কেন মূল্য বে না তোর মোর হবে আমি তো তুই আবার বাল্লাবালি করতি মেদ দিব তোকে তুই মাঝে দেখ তুই মাকে আমি যদি না বলি মাকে বলে তাহলে থাক খেলারা তোদের তো খেলবই না থাক তুই বলতাল আমি ওইলি ছেলে না চুপ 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 তোরা মারলে আমাকে তো তোরা মারতে পারলি না আমাকে মেরে ফেলে বললি না এখন নি পড়ে মারতাম আমি তারা পালাই গেল বলতে মারতে মারতে চুপ কেন চুপ বট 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 বস বস একটু বস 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 চুপ চুপ ওয়েট ওই তুই একটা খেলা যেমন আছে দেখি চুপ কেন বেক মার পালেন জ্বলতে টুক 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 দেখে এলাম আমরা খেলবো তো মাকে বলিস না তো আমাকে বকবে মাকে বলবো আমি পালা বোকা আর মা হেডবে পালা বোকা ভাই বুকটা পালাই গেল দিল তুই বাই দেখি না আমি দেবো না ও কেন মারলে আমাকে ও কেন মারবে তোকে আমি পালি তোর মাকে দেখতে আমি মারবে আমাকে তোরা সব দিক আছে আমাকে একলাই ফেলে ফেলে তারা তুই আব্বাকে যদি না বলে তুই তারা